पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षिति देवदेवः आस्ते स्वपूर्यां यदुदेवदेवो विनिर्जिताशेष नृदेवदेवः हरे कृष्ण प्रभु जी। पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षिति देवदेवः आस्ते स्वपूर्यां यदुदेवदेवो विनिर्जिताशेष नृदेवदेवः हरे कृष्ण प्रभु। చదవనా ప్రభు? చదవండి మాతాజీ. హరే కృష్ణ. దేవో భగవాన్ ముకుందో గృహీతవాన్ సక్షితి దేవదేవః आस्ते स्वपूर्यां यदुदेवदेवो विनिर्जिताशेष नृदेवदेवः हरे कृष्ण प्रभु जी। प्रभु पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षिति देवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिताशेष नृदेवदेवः हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षिति देवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिताशेष नृदेवदेवः हरे कृष्ण प्रभु जी। చెప్పమంటారా? पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षिति देवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिताशेष नृदेवदेवः हरे कृष्ण प्रभु जी। पार्थांस्तु देवो भगवान् मुकुन्दो
గృహీతవాన్ సక్షతి దేవదేవః ఆస్తే స్వపూర్యాం యదు దేవదేవో ఆస్తే నిర్జితాశేష నృదేవదేవః ధన్యవాదాలు ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. భగవన్ ముకుందో దస్తుదేవో భగవాన్ ముకుందో గృహీతవాన్ సాక్షి దేవదేవః భగవాన్ సాక్షి దేవదేవః ఆస్తే స్వపుర్యాం యదు దేవదేవో ఆస్తే స్వపుర్యాం యదు దేవదేవో వినిర్జితాశేష నృదేవదేవః వినిర్జితాశేష నృదేవదేవః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. పార్థాన్ కృత కుంతీదేవి తనయులు తనయులు తు దేవః భగవానుడు భగవాన్ పూర్ణ పురుషోత్తముడగు ముకుందః నొసగు శ్రీకృష్ణుడు గృహీతవాన్ స కూడి క్షితి దేవదేవః బ్రాహ్మణులు దేవతలు ఆస్తే ఉన్నాడు స్వపుర్యాం తన కుటుంబముతో సహా యదు దేవదేవః యదు వంశరాజులతో అర్చింపబడిన వినిర్జితః ఎవరైతే జయించిరో అశేష అసంఖ్యాకమగు రాజులు దేవః ప్రభువు దేవదేవుడగు శ్రీకృష్ణ భగవానుడు పృథాతనయులను తన బంధువులుగా అంగీకరించి ఉన్నాడు. ప్రపంచ రాజులందరూ ఆ దేవదేవునితోనే కూడి ఉన్నారు. ప్రస్తుతము అతడు కుటుంబ సభ్యులను మరియు యదువంశపు రాజులను రాకుమారులను అసంఖ్యాక రాజులను జయించినట్టి వారు కూడి తన గృహమునందున్నాడు. అతడే వారికి ప్రభువు. దేవదేవుడగు శ్రీకృష్ణ భగవానుడు పృథాతనయులను తన బంధువులుగా అంగీకరించి ఉన్నాడు. ప్రపంచ రాజులందరూ ఆ దేవదేవునితోనే కూడి ఉన్నారు. ప్రస్తుతము అతడు కుటుంబ సభ్యులను మరియు యదువంశపు రాజులను రాకుమారులను అసంఖ్యాక రాజులను జయించినట్టి వారు కూడి తన గృహమునందున్నాడు. అతడే వారికి ప్రభువు. భాష్యము పెద్ద భాష్యము, ఎంత పెద్దది? ఒక చిన్నదే ఉంది. రాజేశ్వరి మాతాజీ చదివేయండి.
హరే కృష్ణ ప్రభుజీ. వృధాతనయులకు పాండవులతో రాజకీయ సంధి విషయమున విదురుడు ధృతరాష్ట్రునకు చక్కని మంత్రణము నొసగెను. మీనబావగా శ్రీకృష్ణుడు వారితో సన్నిహిత సంబంధము కలిగి ఉన్నాడని అతడు తొలుత తెలియచేసెను. శ్రీకృష్ణుడు పూర్ణ పురుషోత్తముడగు భగవానుడైనందున విశ్వకలాపములను నియంత్రించు బ్రాహ్మణులు మరియు దేవతలచే పూజనీయుడై ఉన్నాడు. దానితో పాటు శ్రీకృష్ణుడు అతని కుటుంబ సభ్యులు యదువంశీయ రాజులు ప్రపంచ రాజులందరినీ జయించిన వారై ఉన్నారు. క్షత్రియులైన వారు వివిధ రాజ్యములకు చెందిన రాజులతో పోరాడుచుండెడి వారు. ఆ విధముగా యుద్ధములందు వారి బంధువులను జయించి వారి యొక్క సౌందర్యవతులకు రాకుమార్తెలను అపహరించేవారు. విజేతయగు క్షత్రియుని శౌర్యము పైనే ఆధారపడియే క్షత్రియులు మరియు రాకుమార్తెల నివాసము జరిగేది కారణమున ఆ విధానము శ్లాఘనీయమై ఉండెను. యదువంశములోని రాకుమారులందరూ ఇతర రాజుల కన్యలను ఆ రీతినే పరాక్రమముతో వివాహమాడి ఉండేది. ఆ విధముగా వారు ప్రపంచ రాజులందరినీ జయించిన వారైనారు. పాండవులతోడి యుద్ధము పెక్కు అపాయములతో నిండియున్నదని విదురుడు తన జ్యేష్ఠ సోదరునకు నచ్చ చెప్పగోరెను. బాల్యమునందే కంస జరాసంధాది దానవులను బ్రహ్మదేవుడు ఇంద్రుని వంటి దేవతలను జయించినట్టి శ్రీకృష్ణునిచే వారు రక్షింపబడుటయే అందులకు కారణము. అనగా సమస్త విశ్వశక్తి పాండవుల వెనుకనే కలదు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ధన్యవాదాలు. ఓకే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. పార్థాంస్తు దేవో భగవాన్ ముకుందో గృహీతవాన్ సాక్షితి దేవదేవః ఆస్తే స్వపుర్యాం యదుదేవదేవో వినిర్జితాశేష నృదేవ దేవః. దేవదేవుడగు శ్రీకృష్ణ భగవానుడు పృథాతనయులను తన బంధువులుగా అంగీకరించి ఉన్నాడు. ప్రపంచ రాజులందరూ ఆ దేవదేవునితోనే కూడి ఉన్నారు. ప్రస్తుతము అతడు కుటుంబ సభ్యులను మరియు యదువంశపు రాజులను రాకుమారులను అసంఖ్యాక రాజులను జయించినట్టి వారు కూడి తన గృహమునందున్నాడు. అతడే వారికి ప్రభువు. ఒక నిమిషం, జస్ట్ మినిట్. సో ఇప్పుడు మనం చూస్తుండేది విదురులో ఎంతో ఒక చక్క ఇది కౌన్సిల్ మార్గదర్శనం ధృతరాష్ట్రునికి. సౌతే చేయమి ధృతరాష్ట్ర స్థితి భౌతికంగా కేవలం భౌతికంగా గుడ్డివాడు కాదు, ఆధ్యాత్మికంగా సంపూర్ణంగా గుడ్డివాడు అందా. సో దానికోసము వీళ్ళు ఏమి తెలిపిస్తేనో విదురుడు తెలిపిస్తాను ధృతరాష్ట్రుడికి అవగాహన కాదు. సో వాళ్ళు ఇప్పుడైతే లాస్ట్గా మహాభారత యుద్ధము నిలిపేదానికి వాళ్ళు విదురుడు చెప్తున్నారు, మీరు ఎవరితో యుద్ధం చేస్తున్నారు, ఎవరితో మీరు ఈశా ఒక అసూయాభావం పెట్టుకున్నారు, సాక్షాత్ శ్రీకృష్ణుడే దేవదేవుడు. సో వాళ్ళకి చాలా ఆత్మీయుడు భగవంతుడు. సో అలా ఉన్నప్పుడు మీరేం చేస్తున్నారు? ఏమైనా నేను చెప్పేది వినాశకాలే విపరీత బుద్ధి అని చెప్తారు.
వినాశకాలంలో ఆ బుద్ధి ఇంకొక విధంగా వ్యతిరేకంగా విరుద్ధంగా అది పనిచేస్తుంది. సో ధృతరాష్ట్రుడు, దుర్యోధన, దుశ్శాసన, కర్ణ, శకుని, సో వీళ్ళకి సంపూర్ణంగా ఒకటి ఏం చెప్పేది, కప్పు ఏమో మబ్బుగా కప్పు ఇదైంది. వాడికి ఏమి ఇదే లేదు. వాడు తన సామర్థ్యం పైనే, తన ఏమో భౌతిక సామర్థ్యం వాళ్ళు పొందారు. వాళ్ళు ఆ శక్తి నుండి వాళ్ళకి సంపూర్ణ నమ్మకం, వాళ్ళకి అసుర స్వభావంలో అలాగవుతుంది. అది ఈశ్వరోహం భోగి అహం సిద్ధోహం. సో నాతో శక్తి ఉంది, నాతో నేను భోగించుతాను, నేను జయించుతాను, నా బుద్ధి నుండి, నా శక్తి నుండి. సో భగవంతుని ఎదుట ఏంటి మన శక్తి? అది వాళ్ళు ఇక్కడ తెలిపిస్తుండేది. మీరు చాలా శక్తి పొందారు, చాలా వ్యక్తులు మీతో ఉన్నారు అని మీరు అనుకుంటున్నారు. అయితే వాళ్ళతో ఎవరున్నారు? పాండవులతో ఎవరు? సాక్షాత్ దేవదేవుడు, సంపూర్ణ యూనివర్సల్ పవర్. సో భగవంతుడు యాక్చువల్ చెప్తారు, శుద్ధ భక్తులు వాళ్ళు అన్ని శక్తి ఉంది వాళ్ళతో. వాళ్ళు స్వయంగా వాళ్ళు వ్యక్తం చేయరు. వాళ్ళు భగవంతునికి సంపూర్ణ ఆశ్రయించగలన భగవంతుడి శక్తి వాళ్ళు వెంటాలి. సో వాళ్ళు చూపే అవసరం లేదు. సో ఒక్కొక్క టైము కొంత యోగులు, కొంత జ్ఞానులు వాళ్ళు ఏమో గొప్ప ఇది చూపించవచ్చు, వాళ్ళు శక్తులు చూపించవచ్చు. భక్తులకి ఆ చూపించే అవసరం లేదు. ఎలాంటే యోగేశ్వరుడైన శ్రీకృష్ణుడు వాళ్ళు. సో ఏదైనా అద్భుత కార్యాలు చూపించాలంటే భగవంతుడు ఆ కాల సమయమున చూపిస్తాడు భగవంతుడు. సో దానికోసం వాళ్ళు ప్రత్యేకంగా ఏదో ఒకటి భౌతికంగా పొందేదానికి దానికి శ్రమించారు. ఒక యోగ సిద్ధి పొందాలి, మ్యాజిక్, దాని వెనకాలి వాళ్ళు కేవలం భక్తి కార్యాల్లో ఉంటారు. సో ఇప్పుడు శుద్ధ భక్తులు భగవంతుడు గీతాలో ఏం చెప్పారు? కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో అర్జునుడు ద్వారానే భగవంతుడు చెప్పింది మాకు. సో అర్జునుడు నువ్వు ఘోషించు. ఏమి ఘోషించేది? నా భక్తుడు ఎన్నడను నాశనం కాడు, సో సదా నేను రక్షించుతాను. సో అని భగవంతుడు ఎవరితో మాట చెప్తున్నారు? అర్జునుడితో చెప్తున్నారు. సో భగవంతుడు నేరంగా, భగవంతుడి మాట ఉంది, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మాశుచ. మేము ఒక భీతి పొందే అవసరం లేదు, భయం అవసరం లేదు, ఒక డోంట్ వరీ, డోంట్ హెసిటేట్, డోంట్ ఫియర్. భగవంతుడి మాట నేరంగా కూడా ఉంది, లేదు అనేది కాదు. అయితే ఇంకా చెప్పేది అక్కడ భగవంతుడు అర్జునుడి ద్వారా ఎలా చెప్తున్నారు అంటే, ఒక్కొక్క టైం భగవంతుడు తన మాటని విడిచేయొచ్చేమో, ఏదైనా ఒక సన్నివేశాలు రావచ్చు. అయితే తన భక్తుడు ఆ మాట పలికితే అది ఖండితంగా భగవంతుడు అది. సో భక్తుల రక్షణ వాళ్ళు ఏమైనా ఎవరికైనా ఇస్తే డెఫినెట్ గా మనకి భగవంతుడి రక్షణ దొరుకుతుంది, డెఫినెట్. దాంట్లో ఇంకొక ప్రశ్న లేదు. సో అది ఎలాంటి భక్తుడు అంత ఆత్మీయులు భగవంతుడు. సో పాండవులు అంటే చాలా ఆత్మీయులు. సో వెనకాలి టైమే ఒక టైంలో పాండు వాళ్ళ మరణం అయిన తర్వాత ఈ పాండు పుత్రులంతా ధృతరాష్ట్రుల లక్షణంలో ఉన్నారు. సో అప్పుడే శ్రీకృష్ణుడు ఒక దూతగా అక్రూరుని పంపుతారు హస్తినాపురం. సో హస్తినాపురంకి వచ్చి అక్రూరుడు 2-3 మాసాలు అక్కడ మెయిన్లో వచ్చింది వాళ్ళు పొలిటికల్ సిచ్యువేషన్ చూసేదానికి. ఏమి భగవంతుడికి అంతా తెలుసు, పరమాత్ముడు దేవాది దేవుడు ఏం జరుగుతుంది హస్తినాపురంలో తెలుసు. అయితే కూడా భగవంతుడు ఒక క్షత్రియుడిగా అవతరించింది, ఒక రాజుగా అవతరించింది. సో ఆ విధంగా ఒక దూత విధంగా పంపేది ఎవరికి? అక్రూరుడికి. సో అక్రూరుడు వచ్చి హస్తినాపురంలో సిచ్యువేషన్ స్టడీ చేస్తారు. చాలా ధృతరాష్ట్ర తనయులు పాండుపుత్రులకి ఇంత హింస, అంత ఒక ప్రణాళికలు పెడుతున్నారు వాళ్ళని వధించేదానికి, అంతా వాళ్ళకి అవగాహన అవుతుంది. అవగాహనమై వాళ్ళు ధృతరాష్ట్రుని నేరంగా ఒక టైంలో వాళ్ళు ప్రశ్నించుతారు, ఏం చేస్తున్నారు మీరు? అప్పుడు కూడా వాళ్ళకి అడ్వైస్ చేస్తారు అక్రూరుడు, మీరేం చేస్తున్నారు మీరు? సో సాక్షాత్ శ్రీకృష్ణుడు వాళ్ళ ఆత్మీయుడు. సో మీరు ఇది చేస్తారు ఎలాంటే ధృతరాష్ట్రానికి కూడా తెలుసు అంట శ్రీకృష్ణుడు దేవాది దేవుడు. దుర్యోధనుడు తెలియదు వాళ్ళ మనోభావం ఎలా ఉందో, దుర్యోధనుడిది ఇంకొక విధంగా మనోభావం. అట్లీస్ట్ ధృతరాష్ట్రానికి తెలుసు కురువంశంలో వచ్చి శ్రీకృష్ణుడు దేవాది దేవుడే అని. సో అప్పుడు వాళ్ళు చెప్తారంట, లేదు, నా పుత్ర వ్యామోహము నాకు ఎంత అంటే నేను గుడ్డిగానే ఉన్నాను, గుడ్డిగా భౌతికంగా, ఆదేశం కూడా నేను గుడ్డివాడు. సో ఎంతగా అంటే నాకు ఏమి చేసే కాదు. నాకు తెలుసు ఈ ఒక సలహా వస్తుండేది దేవాది దేవుడిని శ్రీకృష్ణునితోనే వస్తుంది, మీ ద్వారా వస్తుంది. అది మీరు వాళ్ళ ఆదేశం పైన వచ్చారు,
అక్రూర అవుతే కూడా నాకు ఏమీ చేసే కాదు. నేను నా ఒక ఇది అటాచ్మెంట్స్ భౌతిక ఇది నాకు ఎప్పుడు శ్రీకృష్ణుడే నాకు అనుగ్రహిస్తే అప్పుడు నా అటాచ్మెంట్స్ పెడుతుంది అని ధృతరాష్ట్రుడు కూడా ఒక చెప్పే మాట. సో ధృతరాష్ట్రునికి తెలుసు, ధృతరాష్ట్రునికి అవుతేను కూడా ధృతరాష్ట్రుడు దీన్ని చెప్తున్నట్లు ఇన్ని వాళ్ళకి చేసే కవుతాలే వాళ్ళకి. సో భక్తుల స్థితి అంటే ఎలా చెప్తారో, ఒక చిన్న కుమారుడు చిన్న బాలుడు ఎవరైనా ఉంటే, పిల్లలు ఉంటే వాళ్ళ తల్లిదండ్రుల రక్షణలో వాళ్ళు ఉంటారు ప్రతి ఒక్కరు. సో వాళ్ళకి భయం లే. ఏదైనా చిన్న పుత్రులు మేము ఎక్కడ వెళ్తేనో వాళ్ళు ఫ్రీగా వాళ్ళు క్రీడించుతుంటారు, అక్కడ వెళ్తుంటారు, ఇక్కడ వెళ్తుంటారు, ఈ రూమ్కి ఎంటర్ అవుతారు, ఆ రూమ్కి. పెద్దవాళ్ళు అంటే ఎంతో ఇది ఫాలో చేస్తారు, చిన్నవాళ్ళు ఏమీ లెక్కించారు. ఎక్కడ వస్తేనో వాళ్ళకి డైరెక్ట్ గా ఒకటి ఇచ్చేసేదే, వాళ్ళకి ఎంటర్ అయ్యేదే, ఇంకొకటి అయ్యేది. కాబట్టి వాళ్ళ తల్లిదండ్రులు ఉన్నారు, అది తల్లిదండ్రులు అకస్మాత్ వాళ్ళకి పెద్ద దీంట్లో ఉంటారు, పవర్ఫుల్ లేకుంటేనో సామాన్యంగా తల్లిదండ్రులు ఉంటే పిల్లలకి ఒక రక్షణ. సో అలాగనే భక్తులు కృష్ణుడు సంపూర్ణ రక్షణలో ఉండే కారణంగా వాళ్ళు ఏమీ భీతి భయం పడే అవసరం లేదు. సో భగవంతుడు పరమ హితైషి. సో వాళ్ళు వెనకాలే భగవంతుడు వాళ్ళని ప్రతి క్షణము వాళ్ళు ఎలా చెప్తారు అంటే, భగవంతుడు చేతిలో ఉన్నట్లు, భగవంతుడు చేతిలో అది కూడా ఎలా చెప్తారు అంటే, ఒకటి చాలా విలువైన వస్తువు పెట్టుకున్నట్టు. ఇప్పుడు మనం ఏదైనా మీరు నాకు వచ్చి పెట్టుకోండి, ఏదో ఒక 100 రూపాయలు, ఒక 1,00,000 రూపాయలు మీరు నాకు చేతిలో ఇచ్చారు, లేకుంటే మీరు వచ్చి ఒక బంగారం ఇచ్చారు. అప్పుడు మేమేం పెట్టుకుంటాం, చేతిలో పెట్టుకున్నప్పుడు చాలా జాగ్రత్తగా ఉండొచ్చు, వేరే మన ఏదో అట్లా బిజీ ఉండొచ్చు. అయితే మీరు ఇది ఇచ్చినాక చేతిలో నా మనస్సు దీనిపైనే ఉంటుంది, ఇది ఏదో ఒక విలువైన ఇది ఇచ్చారు నాకు. సో అలాగే చెప్తారు, ఈ భగవంతుడు భక్తులు అనేవాళ్ళు శ్రీకృష్ణ చేతుల్లో ఒక పెద్ద విలువైన వస్తువు ఉన్నట్టు భగవంతుడు ఆ విధంగా రక్షించారు. భగవంతుడు భక్తుల పైన అంతా ఇది ప్రేమం. సో దాంతో పాండవులు ఉంటే కృష్ణుడికి చాలా ఆత్మీయులు. సో వాళ్ళు ఎప్పుడు కూడా వాళ్ళు కష్టంలో వస్తే త్వరనే కృష్ణుడు వస్తుంటారు. కుంతిదేవి దానికి అలవాటై చెప్తారు వాళ్ళు, విపదా సంతుత శశ్వత్ తత్ర జగద్గురు భవతో దర్శనం యత్ స్యాత్ అపునర్ భవ దర్శనం. సో వాళ్ళు చెప్తారు కుంతిదేవి దీనికి అలవాటైపోయారు. కుంతిదేవి ఎప్పుడు వాళ్ళ కష్టంలో వస్తేనో కృష్ణుడు త్వరనే వాళ్ళకి కనిపిస్తున్నాడు, త్వరనే కృష్ణుడు అక్కడికి వాళ్ళకి వచ్చి అక్కడ వాళ్ళకు రక్షణ చేస్తుంటారు, ఏ సన్నివేశంలో కూడా కావచ్చు. సో ఆ ఒక అలవాటు అయిన కారణంగా కుంతిదేవి చెప్తారు, నువ్వు ఈ భౌతిక కష్టాలు ఉన్నాయి, భౌతిక క్లేశాలు ఉన్నాయి, అయితే నీ ఒక దర్శనం అయినప్పుడు, నీ ఒక సంఘం దొరికినప్పుడు ఈ భౌతిక క్లేశం ఏమిటి? భౌతిక క్లేశము ఇది క్లేశమే కాదు, మనకు భగవంతుని విస్మరించిన కారణమున ఇది మనకి క్లేశంగా దుఃఖంగా అనిపిస్తుంది. భయం ద్వితీయ అభివినేషతస్య ఈషదపేతస్య విపర్యయో స్మృతి. సో ఇది భయం అనేది ఎలా అంటే చెప్తారో, మన ద్వంద్వమైన అస్తిత్వం ఉంది. ఏమి ద్వంద్వమైన అస్తిత్వము? కృష్ణుని విస్మరించిన దానికి మనకి భయము అనేది ఉంది. లేకుంటే మనకి భయం అనేది లేదే, భయం అనేది ఎక్కడా లేదే లేదు. భీరపి యద్ బిబేతి. సో చెప్తారు భీర్ అది స్వరూపమైన భయ స్వరూపమైన వ్యక్తి కూడా కృష్ణుడి నుండి భీతితో ఉన్నారు. సో కృష్ణుడు భయం అనేది లేదు. కృష్ణుడు ఉన్నప్పుడు, కృష్ణ స్మరణ ఉన్నప్పుడు, ప్రహ్లాద్ మహారాజు ఏం భయం ఉంది వాడికి? వాళ్ళ తండ్రి ఏమేమో చేస్తున్నారు, వాళ్ళని వధించేదానికి వాళ్ళకి భయం లేదు. వాళ్ళకి ఎలాంటే వాళ్ళు సదా కృష్ణ చైతన్యంలో సంపూర్ణంగా నెలకొనే కారణమున వాళ్ళకి భయం అనేది లేదు వాళ్ళకి. సో వీళ్ళు కుంతిదేవి చెప్పినట్లు భగవంతునికి నాకు ఇంకా ఎక్కువగా రాని ఎలాంటే అది నాకు అంత కలత భౌతికది ఏదో వస్తే త్వరనే నేను నిన్ను స్మరించుతాను, నీ ఆ పద్మాలని ఆశ్రయించుతాను. సో అప్పుడు నాకు ఏది కూడా దుఃఖం అనేది అది పెద్ద అది దివ్య ఆనందము అవుతుంది ఆ సన్నివేశం. సో దానికోసం నాకు ఇంకా రాని ఎక్కువగా భౌతిక అని వాళ్ళు ప్రార్థించేది. సో ఈ భక్తులు పృత కుంతిదేవి గొప్ప భక్తురాలు. సో వాళ్ళ పుత్రులు పాండవులు చాలా గొప్ప భక్తులు, ప్రతి ఒక్కరు భగవంతునికి అంత ఆత్మీయులు వాళ్ళు. సో వాళ్ళతో నువ్వు ఒక ద్వేషం పెట్టుకొని, ఒక అసూయ భావంతో పెట్టుకొని చేస్తుండేది ఇది సరికాదు, ఇది తప్పు. ఇది
ఆమెకి వాళ్ళు ఇంకా ఇన్స్టెన్సెస్ ఇస్తున్నారు ఇక్కడ. సో భగవంతుడు ఇప్పుడు అవతరించినప్పుడు ఆల్రెడీ ఎంతో ఎవరెవరు అసురభావంతో ఉన్నారు, కంస, జరాసంధుడు, వాళ్ళంతా వధించారు. చిన్న కుమారుడు ఉన్నప్పుడే భగవంతుడు ఇదంతా చేశాడు. ఇంద్ర, బ్రహ్మ, వాళ్ళని కూడా భగవంతుడు వాళ్ళ శక్తి ఏదీ లేకున్నట్లు భగవంతుడు చూపాడు. ఇంద్రుడు, నేను ఒక పెద్ద గొప్ప దేవత, నేను దేవేంద్ర, దేవతల రాజు అని వాళ్ళు చేసింది వాళ్ళ శక్తిని భగవంతుడు ఒక తన చిన్న వేళ్ళ భగవంతుడు చూపారు. అంత చాలా నాకు దివ్య లీల భగవంతుడి గోవర్ధన గిరిధారిగా ఇంద్రుడు శక్తిని ఇది చేసేదానికి. అటు బ్రహ్ముడు చేసింది ఒక మ్యాజిక్. బ్రహ్ముడికి ఆమెకు తెలియదు ఏమవుతుంది అని. వాడు మ్యాజిక్ బ్రహ్మ విమోహన లీల. భగవంతుడు చేసిన మ్యాజిక్ లో వాళ్ళకి ఇది ఏమవుతుంది, ఇక్కడ ఏది, ఇది ఏమి, ఎవరు వీళ్ళందరూ, వీళ్ళు అంత తర్వాత చూస్తే వీళ్ళు కృష్ణుడే ఈ రూపాలంతా ధరించేది, అంతా బాలులు, దూడలు అని బ్రహ్ముడికే ఒకటి వాళ్ళ తలే చుట్టేదానికి స్పిన్ అవుతుంది వాళ్ళకి. బ్రహ్ముడు అంత మెజిషియన్, అంతా యోగ సిద్ధిలు అంతా పొందే వ్యక్తి. సో వాళ్ళకే అవగాహన అవుతాను ఏమవుతుంది. సో వాళ్ళు చెప్తున్నారు ఇప్పుడు విదురుడు ఎలాగా ఈ వంటి భగవంతుడు శ్రీకృష్ణుడు వాళ్ళతో ఉన్నాడు. సో మీరు వాళ్ళతో ఏం చేస్తున్నారు మీరు అని వాళ్ళు ఆమెకు ఇంకా చెప్తుండేది. ఈ యదువంశ సదస్యులు ఎవరున్నారు, యదురాజులు, రాకుమారులు, వీళ్ళందరూ చాలా పవర్ఫుల్ ప్రతి ఒక్కరు. సో ఎంత పవర్ఫుల్ అంటే ఒక టైంకి దేవతాలోకంకి వెళ్ళి వీళ్ళు దేవతాలోకం, స్వర్గలోకం, ఇంద్రుడ సభ ఏదుంది సుధర్మ, ఆ సభ అది చాలా గొప్ప సభ అని చెప్తారు. ఆ సభలో ఉన్నప్పుడు మాకు ఆహారంకి ఒకటి ఆకలిగా రాదు, ఒకేమన్నా నీళ్లు తాగాలని ఒక ఇది కాదు, ఒక థర్స్ట్, హంగర్, టైర్డ్నెస్, ఇవంతా మనకి భౌతిక జగత్తు, భౌతిక దేహం అంటే ఇంత ఉంటుంది. ఇది ఒక్కొక్క టైము చాలా ఆయాసం అప్ప, ఈ రోజు ఇంకొంత నిద్రించాలి, లేకపోతే ఈ రోజు నాకు మూడ్లో లేవు. సో ఇదంతా ఉంటుంది మనకి భౌతిక అస్తిత్వంలో ఉన్నప్పుడు. అది చెప్తారు భౌతిక జగత్తులో ఈ ఒక సుధర్మ అనే ఒకటి ఇదంతా సభ ఉంది, పార్లమెంటరీ హౌస్. అక్కడ ఇవంతా లేదండి. అక్కడ ఉండే వరకు మేము ఫ్రెష్ గా, యంగ్ గా, ఎనర్జెటిక్ గా, ఫుల్ ఉత్సాహంతో ఉంటామంట. అది సో ఆ సభ అదంతా ఉంది అస్తిత్వాలు ఈ భౌతిక జగత్తులో కూడా. సో వీళ్ళు ఏం చేశారంట, ఎవరు దేవతలు కాదు, యదువంశ సదస్సులు, ఇది భౌతిక జగత్తులో ఉంది, శ్రీకృష్ణుడు అవతరించాడు, శ్రీకృష్ణుడికి బెస్ట్ థింగ్ ప్రతి ఒక్కరు ఇవ్వాలి. సో అని వాళ్ళు నేరంగా వెళ్ళి వాళ్ళతో దేవతలతో వాళ్ళు అడిగింటే దేవతలు ఇస్తుండ్రి. దేవతలేమి వాళ్ళు భక్తులే, వాళ్ళు అయితే వాళ్ళు అడుగులు కూడా లేవాళ్ళు. వాళ్ళకి డైరెక్ట్ గా వెళ్ళింది అక్కడ తీసుకొని వాళ్ళని డ్రాగ్ చేసి ఆ పెద్ద సభని, పెద్ద మహల్ని వచ్చి ద్వారకకు పెట్టారు. సో దేవతలు ఎవరైనా మధ్య వచ్చిన వాళ్ళందరినీ పరాజయించి వాళ్ళని, సో వాళ్ళు అంతా వాళ్ళకి అంటే భగవంతుడు శుద్ధ భక్తులు. సో భగవంతునికి సేవకు వాళ్ళు కొంత టైం ఇచ్చి వాళ్ళకి అగ్రిమెంట్ చేసి ఏమీ అవసరం లేదు, ఫోర్స్ఫుల్ గా తీసుకొని వచ్చారు. అదే అలాగానే ఇక్కడ చెప్తున్నారు, ఈ యదువంశ రాకుమారులో క్షత్రియ ధర్మంలో ఇది అలౌడ్ ఉంది, ఈ విధమైన వివాహము అలౌడ్ ఉంది. వేరే విధంగా లేదు. తల్లిదండ్రులు వాళ్ళతో మీరు వాళ్ళ ఒక ఇది కోరికతో వాళ్ళు ఇంకా ఇది వెనకాల ఇంకా జాతక ఎత్తుతో ఉంటుండే, చాలా ఉంటుండే వెనకాల సమయంలో ఈ విధం ఉంది. అదే క్షత్రియ ధర్మంలో ఏమీ లేదు. వివాహం అంటే వాళ్ళ శక్తి ప్రదర్శించి ఆ రాజకుమారిని వాళ్ళు కిడ్నాప్ చేసుకొని రావచ్చు. సో అది అలౌడ్. గంధర్వ మ్యారేజ్ గంధర్వ కాదు, ఇంకొకటి దగ్గరికి చెప్తారు టైప్ ఆఫ్ మ్యారేజ్. గంధర్వ ఇంకొకటి, ఇది ఇంకో డిఫరెంట్ టైప్స్ ఆఫ్ మ్యారేజెస్ ఉన్నాయి అని కూడా చెప్తారు. సో ఇది దీంట్లో కిడ్నాప్ చేసి వాళ్ళు ఎవరు కూడా వాళ్ళకి నిలిపే కాదు. వీళ్ళే సేమ్ ఒక టైంకి కౌరవులే, ఎవరు దుర్యోధనుల పుత్రి లక్ష్మణ అని పేరు. సో వాళ్ళు కృష్ణుడ పుత్రుడు సాంబ వచ్చి వాళ్ళని కిడ్నాప్ చేసుకొని వెళ్తారు. అది కూడా మీరు వినిండొచ్చు కథ. తర్వాత బలరాముడు వచ్చి మరలా వాళ్ళు సాల్వ్ చేస్తారు. లేకుంటే సాంబ ఒక్కడే వచ్చి అంత కురురాజులంతా డిఫీట్ చేసే ఒక కెపాసిటీ ఉంటుంది కృష్ణ పుత్రుడు యదు వంశ సదస్సులు. సో ఇక్కడ చెప్తున్నారు, సో మీరు గుర్తించారా, మీరేం చేస్తున్నారు, మీరు ఎవరితో యుద్ధం చేస్తున్నారు? సో ఎనీవే చెప్తారో, ఇది ధృతరాష్ట్రుడు వాళ్ళ పుత్రుల కింద యుధిష్ఠిరుడే వాళ్ళని బాగా చూశారు. యాక్చువల్లీ ఇప్పుడు దీని తర్వాత మహాభారత యుద్ధం అవుతుంది. మహాభారత యుద్ధం అయినాక అంతా ధృతరాష్ట్ర పుత్రులందరూ, తనయులందరూ కూడా మరణం పొందుతారు. దుర్యోధన, దుశ్శాసన, ప్రతి ఒక్కరు. తర్వాత యుధిష్ఠిర మహారాజు అవుతారు. అయితే కూడా వాళ్ళు ఎంత ఒక గౌరవము, వాళ్ళ ఏమన్నా పెద్ద నాన్న, మన అంకల్. సో ధృతరాష్ట్రుడు అంటే ప్రతిరోజు వాళ్ళు ఫస్ట్ గా
మేల్కొని వాళ్ళు వచ్చి వాళ్ళ తండ్రి వాళ్ళ పెద్ద నాన్న వాళ్ళది నమస్కరించి వాళ్ళ నుండి సలహా పొంది ఇది ఎలా కార్యకలాపాలు ఇది తెలుసు యుధిష్ఠిరుడికి అయితే కూడా పెద్ద ఆయన ఒక ఉన్నారు. సో వాళ్ళు ఒక మార్గదర్శనం పొంది వాళ్ళకి ఎంతగా అంటే ధృతరాష్ట్రునికి తన పుత్రులు మరణించారు అనే బాధ నుండి బయట వస్తారు. యుధిష్ఠిరుడు అంత బాగా చూసుకుంటారు. నేనే రాజు, నేనే మహారాజు అని ఉన్నట్లు యుధిష్ఠిరుడు ధృతరాష్ట్రుని అలాగ పెడతారు. సో అంటే యుధిష్ఠిరుడు అంత గొప్ప వ్యక్తి, అంత గొప్ప భక్తుడు. సో ప్రతి ఒక్కరితో ఎలా వ్యవహరించాలి అని కూడా పర్ఫెక్ట్ గా తెలుసు వాళ్ళకి. సో అజాత శత్రు అని విన్నాం మనం ఒక 2-3 శ్లోకాలు వెనకాలి. యుధిష్ఠిర మహారాజు ఎవరికి శత్రులు లేరు వాళ్ళకి. ఇలా భగవంతుడు సుహృదం సర్వభూతానం, అలాగే భక్తులు కూడా తితిక్షవః కారుణికః సుహృద సర్వదేహిన. సుహృద ప్రతి ఒక్కరికి వాళ్ళు సుహృత్, వాళ్ళు మైత్ర స్నేహితులు. సో యుధిష్ఠిరుడు అంత గొప్ప వ్యక్తి. పాండవులు కూడా ప్రతి ఒక్కరు ఆ విధంగా గొప్ప భక్తులు, అంతగా గొప్ప దివ్య లక్షణాలు పొందారు వాళ్ళు. యస్యాస్తి భక్తిర్ భగవతి అకించన సర్వైర్గుణైస్తత్ర సమాసతే సురాః హరాభక్తస్య కుతో మహద్గుణ మనోరథే నాసతి ధావతో బహిః. చెప్తారు అంత దివ్య గుణాలు, దేవతా గుణాలు, సత్వగుణ, విశుద్ధ సత్వ, అంత గుణాలు భక్తులకు అదే భక్తుల్లో ఉంది. శుద్ధ భక్తుల్లో ఆల్రెడీ అదే ఉంది. అది సో వాళ్ళతో ద్వేషించేది, వాళ్ళతో అసూయ ఇచ్చేసేది ఇది చేయరాదివి అని విదురుడు వీళ్ళకి ధృతరాష్ట్రానికి చెప్తుండే. ఓకే, హరే కృష్ణ అందరి భక్తులకు. కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు.